సీలింగ్ ఫ్యాన్ కి 3 బ్లేడ్స్ మాత్రమే ఎందుకుంటాయో తెలుసా? 4 లేదా 5 పెట్టొచ్చు కదా. యాక్చువల్లీ 4 లేదా 5 బ్లేడ్స్ పెట్టొచ్చు, కానీ అలా చేస్తే ఒక పెద్ద ప్రాబ్లం వస్తుంది. బ్లేడ్స్ ఎక్కువైతే వెయిట్ పెరుగుతుంది, మోటార్ కి లోడ్ ఎక్కువ అవుతుంది, అప్పుడు ఫ్యాన్ స్లోగా తిరుగుతుంది. అదే 3 బ్లేడ్స్ మాత్రమే ఉంటే ఫ్యాన్ తక్కువ రెసిస్టెన్స్ తో తిరుగుతుంది. అందుకే ఆర్పిఎం అంటే రొటేషన్ స్పీడ్ ఎక్కువ ఉంటుంది, గాలి బలంగా వస్తుంది. అలాగే మోటార్ మీద లోడ్ తక్కువ ఉండటం వల్ల పవర్ కన్జంప్షన్ కూడా తక్కువ ఉంటుంది. అందుకే ప్రపంచంలో ఎక్కువగా సీలింగ్ ఫ్యాన్ కి 3 బ్లేడ్స్ మాత్రమే ఉంటాయి. కానీ కొన్ని ప్రీమియం ఫ్యాన్స్ లో 4 లేదా 5 బ్లేడ్స్ కూడా ఉంటాయి. అయితే అవి స్పీడ్ కంటే సైలెంట్ ఎయిర్ ఫ్లో కోసం డిజైన్ చేసి ఉంటారు. అయితే మీ ఇంట్లో వాడే మీ ఫ్యాన్ కి ఎన్ని రెక్కలు ఉన్నాయో కామెంట్ చేయండి.